성공한 사람들 90%가 아침 루틴을 중요하게 생각하는 이유가 뭘까요? 한번 알아볼까요? 성공한 사람들은 단순히 일찍 일어나는 데 그치지 않아요. 그들은 아침 시간을 진정으로 지배합니다. 대부분의 사람들이 아침에 졸린 눈을 비비며 핸드폰을 확인할 때 성공하는 사람들은 벌써 움직이기 시작하죠. 일찍 일어나 운동하고 그들의 목표에 집중합니다. 책을 읽고 계획을 세우고 스스로를 발전시키죠. 이러한 사소한 아침 습관들이 모여 시간이 지남에 따라 어마어마한 성공을 만들어냅니다. 오늘 당장 아침 루틴을 바꿔서 10년 뒤 여러분의 모습을 상상해보세요. 지금 바로 시작하고 여러분의 삶이 변화하는 것을 지켜보세요. 아침을 바꾸면 인생이 바뀝니다. 여러분의 아침 습관은 무엇인가요? 도움이 되셨다면 좋아요와 구독 눌러주세요.